السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي وفقنا للصيام والقيام، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. اللهم صل وسلم وبارك على محمد وعلى آله وأصحابه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله امتثالا لقوله تعالى: واتقوا الله واعلموا أن الله بما تعملون بصير. ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް ޙަމްދާ ސަނާ ދަންނަވަން. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެ ކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނަކީ ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުންގެ މައްޗަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އެއަށްފަހު ދަންނާށި، މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، އަދި ހަމަކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެކަން ތިޔަބައިމީހުން ދަންނާށި. އެންމެހާ ރޯދަވެރީންނޭ، އިއްޔެ މުސްލިމްތަކުން ރަމަޟާން މަހާ އިސްތިޤްބާލްކޮށް އެ މަހަށް މަރްޙަބާ ކީ. މިއަދު އެންމެހާ މުސްލިމުން މިވަނީ އެ މަހަށް އަލްވަދާޢު ކިޔުމަށް ތައްޔާރުވެފަ. ކާމިޔާބު ލިބިގެންވާ މީހަކީ ﷲ އަށް ކިޔަމަން ގަތުމުގަ އެމީހެއްގެ ވަގުތުތައް ހޭދަކުރި މީހާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، كل الناس يغدو فبائع نفسه فمعتقها أو موبقها. މާނައީ، ހުރިހާ އެންމެން ވެސް މަސައްކަތް ކުރަތޭ. އޭގެ ތެރެއިން ބައެއް މީހުން އެމީހުންގެ ނަފްސު ﷲ އަށް ކިޔަމަންގަތުމުގަ ވިއްކާލައިގެން އެ ނަފްސުތައް ﷲ ގެ ޢަޛާބުން މިނިވަން ކުރަތޭ. އަނެއް ބަޔަކު އެމީހުންގެ ނަފްސުތައް ޝައިޠާނާޔަށާ ހަވާ ނަފްސަށް ވިއްކާލައިގެން އެ ނަފްސުތައް ހަލާކަށް އެއްލާލަތޭ. އެންމެހާ ރޯދަވެރިންނޭ! ރަމަޟާން މަހު ތިޔަބައިމީހުންގެ އަޑުތައް ވަނީ ޤުރުއާނުން ޒީނަތްތެރިކޮށްފަ. އެ ރޯދަޔާ އެ ޤުރުއާން ﷲ ގެ ދަރުބާރަށް ގޮސް ތިޔަބައިމީހުންނަށް ޝަފާޢަތްތެރިވާނެ. އަދި ﷲ އެ ޝަފާޢަތް ޤަބޫލު ކުރައްވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ރޯދަޔާ ޤުރުއާން އަޅާޔަށް ޤިޔާމަތްދުވަހުން ޝަފާޢަތްތެރިވާނެ. ރޯދަ ދަންނަވާނެތެ. މިއަޅާގެ ވެރިރަސްކަލާކޮ، މިއަޅާ އޭނާޔަށް ދުވާލު ކާބޯތަކެއްޗާ ޝަހުވަތްތައް މަނާ ކުރީމޭ. ފަހެ މިއަޅާޔަށްޓަކާ އޭނާޔަށް ޝަފާޢަތް ލައްވާނދޭ. އަދި ޤުރުއާން ދަންނަވާނެތެ. މިއަޅާ އޭނާ ރޭގަނޑުގެ ނިދިން މަޙްރޫމް ކުރީމޭ. ފަހެ މިއަޅާޔަށްޓަކާ އޭނާޔަށް ޝަފާޢަތް ލައްވާނދޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއެވެ. ފަހެ އެހިނދު ﷲ އެ ދެ ފަރާތުގެ ޝަފާޢަތް ޤަބޫލު ކުރައްވާނެތެ. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަހުގަ އަހަރެމެން ހިފި ރޯދަ ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ އަޅަމެންގެ މައްޗަށް ފިޠުރު ޒަކާތް ވަނީ ޝަރުޢު ކުރައްވާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. زكاة الفطر طهرة للصائم من اللغو والرفث وطعمة للمساكين. މާނައީ، ފިޠުރު ޒަކާތް ނެރުމަކީ ބޭކާރު ޢަމަލުތަކުންނާ ހަޑިހުތުރު ބަސްތަކުން ރޯދަވެރިޔާ ޠާހިރުކޮށްދޭނޭ ކަމެކޭ. އަދި އެއީ މިސްކީނުންނަށް ދެވޭ ކާނާއެކޭ. މުސްލިމް އަޚުންނޭ! ފިޠުރު ޒަކާތުގެ ސަބަބުން މުޖްތަމަޢުގެ އަފްރާދުންގެ މެދުގަ ލޯތްބާ ކުލުނާ އެކުވެރިކަން ޤާއިމްވެގެންދޭ. ޢީދުގެ އުފަލުގަ އެންމެންނަށް ބައިވެރިވޭނެ. ޢީދަކީ ހުރިހާ އެންމެންނަށް އުފާވެރި މުނާސަބަތަކަށް ވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވާފައިވާ ފަދަ އެއްބަނޑު އެއްބަފާ މުޖްތަމަޢަކަށް އިސްލާމީ މުޖްތަމަޢު ވަނީ އުފަލާ ހިތާމައިގަ މުޖްތަމަޢުގެ އެންމެންނަށް ބައިވެރިވެވިގެން. މުސްލިމް އަޚުންނޭ! ފިޠުރު ޒަކާތަކީ އަތްމަތި ދަތި ޙާލުގަ ވެސް ހޭދަކުރުމަށް މުސްލިމުންނަށް ދެވޭ ތަމްރީނެއް. މުސްލިމުންގެ އަތްތައް އަބަދުވެސް ވާން ޖެހޭނީ ހޭދަކުރާ އަތްތަކަށް. މި ޒަކާތުގެ ސަބަބުން އަހަރު ތެރޭގަ އެންމެ ދުވަހަކު ނަމަވެސް ހޭދަކުރާ މީހަކަށްވުމުގެ މާތްކަން ކޮންމެ މުސްލިމަކަށްމެ ޙާޞިލުވެގެންދޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ފިޠުރު ޒަކާތަކީ ތިމާޔަށް ތިމާ ޚަރަދުދީ ބަލަހައްޓަން ޖެހިފައިވާ މީހުންނަށް ޢީދު ދުވަހާ ޢީދު ވިލޭރެޔަށް ބޭނުންވާ ކާބޯ ތަކެތި ހުރެ އިތުރު ވެއްޖެނަމަ ދޭންޖެހޭ އެއްޗެއް. ކުޑަކުދިން ބާލިޣުވަންދެން އަދި އަންހެން ކުދިން ބާލިޣުވިޔަސް މީހަކާ އިންނަންދެން އެކުދިންނަށްޓަކާ ޒަކާތް ދެއްކުން ބައްޕަގެ މައްޗަށް ވާޖިބުވާނެ. ޖުމްހޫރުން ވިދާޅުވާ ގޮތުގަ ޢީދު ވިލޭރޭ އިރުއޮއްސުމުން ފިޠުރު ޒަކާތް ވާޖިބުވާނެ. ޝާފިޢީން ވިދާޅުވާ ގޮތުގަ ރަމަޟާން މަހަށް ހަނދު ބެލުމުން ފިޠުރު ޒަކާތް ނެރެވިދާނެ. އެކަމަކު ޢީދު ނަމާދަށްވުރެ ފިޠުރު ޒަކާތް ދިނުން ލަސްނުކުރުން ސުންނަތްވެގެންވޭ. ޢުޛުރަކާ ނުލާ ޢީދު ދުވަހަށްވުރެ ލަސްކުރުމަކީ ފާފަވެރިވާނޭ ކަމެއް. ފިޠުރު ޒަކާތް ނެގުމަށްފަހު ޢީދު ނަމާދުގެ ކުރިން ފިޠުރު ޒަކާތް ބެހުމަކީ ވެސް ދީނުގަ ކަނޑައަޅުއްވާފައިވާ ކަމެއް. މުސްލިމް އަޚުންނޭ! ފިޠުރު ޒަކާތަށް ނެރުން ވާޖިބުވަނީ ހަނޑޫ، ގޮދަން، ބިނބި، ކުދިބަތްފަދަ އޮއްޓަރު ހުރި ގޮވާމުގެ ތެރެއިން އާދަކޮށް ކާން ގެންގުޅޭ އެއްޗަކުން. ފިޠުރު ޒަކާތަށް ނެރެން ޖެހޭނީ ޞާޢެއްގެ މިންވަރު. އެއީ ގާތްގަނޑަކަށް 2.4 ކިލޯގްރާމް. މިތަކެތި އަގުކޮށް އޭގެ އަގަށްވާ ފައިސާ ޒަކާތަށް ނެރެވިދާނެ. އެންމެހާ ރޯދަވެރިންނޭ! އިސްލާމް ދީނުގަ ޒަކާތް ބެހެނީ ދެ ބަޔަކަށް. އެއީ މުދަލުގެ ޒަކާތާ ހަށިގަނޑުގެ ޒަކާތް. ހަށިގަނޑުގެ ޒަކާތަކީ ފިޠުރު ޒަކާތް. ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ފިޠުރު ޒަކާތަކީ ނަމާދުގަ ކުށެއް ކުރެވުމުން އެކުށް އިޞްލާޙް ކުރުމަށްޓަކާ ކުރާ ކުށްސަޖިދަ ފަދަ ކަމެއް. ފިޠުރު ޒަކާތުގެ މުހިއްމުކަން ބަޔާންކޮށްދެއްވަމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. صوم شهر رمضان معلق بين السماء والأرض ولا يرفع إلا بزكاة الفطر. މާނައީ، ރަމަޟާން މަހުގެ ރޯދަ ވަނީ އުޑާ ބިމާ ދެމެދުގާ ހިފެހެއްޓިފައި. ފިޠުރު ޒަކާތް ދެއްކުމުން މެނުވީ އެ ރޯދަ ﷲ ގެ ޙަޟްރަތަށް އުފުލިގެން ނުދާނެތެ. أقول ما تسمعون وأستغفر الله العلي العظيم فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. اللهم صل وسلم على عبدك ورسولك محمد النبي الداعي إلى الجنات، وعلى آله وأصحابه ومن تمسك بهديه إلى يوم الدين. أما بعد، فاتقوا الله يا عباد الله. فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. މާތް ﷲ ގެ އަޅުތަކުންނޭ! މިއަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް ﷲ އަށް ތަޤްވާވެރިވުމަށާ، އެކަލާނގެ އަމުރުފުޅުތަކަށް ޢަމަލު ކުރުމަށް ގޮވާލަން. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަސް އަޅަމެންނާ ވަކިވެގެން ދިޔުމުން އެއްބަޔަކު އުފާކުރަނީ ބޮޑު ބުރަޔަކުން މިންޖުވީތީ، ދުވާލު ނުކައި ނުބޮއެ ހުރުމުގެ އުނދަގުލުން ސަލާމަތްވީތީ. އަނެއްބަޔަކު އުފާކުރަނީ އެމަހުގެ ރޯދަ ހިފާ ޞާލިޙް ޢަމަލުތައް ގިނަ ކުރެވުނީތީ، ހިތް ޠާހިރުކޮށް ތަޤްވާވެރިކަން އިތުރު ކުރެވުނީތީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ފަދައިން ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކޮށް ދިރުވި މީހާގެ ކުށްފާފަތައް ފުއްސަވާ ދެއްވާނެތީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. މާތް ﷲ އަށް އީމާންވެ އެކަލާނގެ ވަޖުހުފުޅު އަދައިގެން ރަމަޟާން މަސް އިޙްޔާކޮށް ދިރުވައިފި މީހާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާނެތެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަސް ނިމުމުން ރޯދަ ހިފުން ހުއްޓާނުލާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާ ގޮތުގަ، ރަމަޟާން މަހުގެ ރޯދަޔާ ވިދިގެން ޝައްވާލް މަހު ސުންނަތް ހަ ރޯދަ ހިފި މީހަކު މުޅި އަހަރު ދުވަހު ރޯދަ ހިފި ފަދަ. އެހެންކަމުން ހަ ރޯދަ ހިފުމަށް ސަމާލުކަން ދެއްވާ. އެގޮތުން ހަ ރޯދަ ހިފުމުގަ ވިދިވިދިގެން ހަ ރޯދަ ހިފިޔަސް، އަދި ވަކިވަކިން ހިފިޔަސް އެންމެ ރަނގަޅު. މުސްލިމް އަޚުންނޭ! މާތް ﷲ ވަނީ އެކަލާނގެ ރަސޫލާގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވާފަ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ކިޔެވުމަށް އެކަލާނގެ ވަނީ އަޅަމެންނަށް އަންގަވާފަ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭ. އަޅަމެންނަކީ އަޅަމެންގެ މުދަލުން ޒަކާތް ނެރެ، ހެޔޮގޮތުގަ ހޭދަކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގަ އަޅަމެން ލަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގި ކަންމަތީ ދަމަހައްޓަވާނދޭ. ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ އަޅަމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ނަޞްރާ ކާމިޔާބު ދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. استووا، اعتدلوا. ސަފްތައް އެއްވަރު ކުރައްވާ، ދުރުދުރުގަ ސަފްތައް ތަރުތީބު ކުރައްވާ. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.